อาทริตีมวยในจักรภพชิงชิงซีห่วงตรงกุจิสถาปนึกในริจวงชิงได้จีริจวงบังรูปบังรวมละโกแตงประมวยคลาดจิจักรภพแต่มวยดับบงเก็บบงออกขนมประวัติศาสตร์จันตรงบานรุ่งชรานประเทศจันโจครุงยุคเกสมัยในการบังรูปบังรวมดอกอจ่าบานบังการกุมรูจิมูลฐานในประปอนโยบายระบอบประเทศจันอริยะเปจึงปีปอนชนามักเฮยហើយបានជាអធិពលយ៉ាងខ្លាំងទៅលើប្រវត្តិសាស្ត្រប្រទេសចិននិងពិភពលោកជីវប្រវត្តិរបស់អធិរាជឈិងស៊ីហួងឬព្រះនាមពិតថាអ៊ីងសេងទ្រង់បានប្រសូតនៅនគរចៅក្នុងនាមជាចំណាប់ខ្មាំងហើយយើងត្រូវចាប់ផ្ដើមនិយាយអំពីលីពូវ័យដែលជាអ្នកចំនួនធំម្នាក់នៅក្នុងនគរអ៊ួយតែងតែរកស៊ីជាមួយនគរចៅនៅពេលដែលគាត់ឃើញកិច្ចសន្យារបស់នគរឈិងជាមួយនឹងនគរចៅពេលនោះព្រះអង្គម្ចាស់អ៊ីងស៊ីឈូឬស្ដេចឈិងជួងសៀវបាននិយាយជាមួយគាត់ថាគាត់ប្រៀបដូចជាទំនិញដ៏កម្រមួយដែលអាចស្ទុកទុកដើម្បីលក់ក្នុងតម្លៃខ្ពស់ក្រោយមកអ៊ីងស៊ីឈូបានឃើញចៅជីដែលជាប្រពន្ធចុងរបស់លីពូវ័យក្នុងពិធីជប់លៀងមួយគាត់បានចូលចិត្តនាងជាខ្លាំងហើយបានសុំនាងពីលីពូវ័យនៅថ្ងៃទី27ខែមករាឆ្នាំ259មុនគ្រិស្តសករាជចៅជឺបានប្រសូតបានបុត្រមួយនឹងដាក់ព្រះនាមហៅថាអ៊ីងសេងមិនយូរប៉ុន្មានអ៊ីងស៊ីឈូបានចាក់ចេញពីនគរចៅហើយចៅជឺនិងបុត្ររបស់ខ្លួនអ៊ីងសេងបន្តរស់នៅនគរចៅដោយសារតែសង្គ្រាមរវាងនគរឈិញនិងនគរចៅប្រជារាស្ត្រនគរចៅមានអរិភាពឬការអន់ចិត្តយ៉ាងខ្លាំងចំពោះប្រជារាស្ត្រនគរឈិញដូច្នេះហើយទោះបីអ៊ីងសេងកើតក្នុងគ្រួសារអធិរាជក៏ដោយជីវិតកុមារភាពរបស់គាត់លំបាកខ្លាំងណាស់ហើយអាចមានគ្រោះថ្នាក់គ្រប់ពេលវេលាដើម្បីការពារខ្លួនអ៊ីងសេងបានយកត្រកូលរបស់ម្ដាយរបស់ខ្លួនហើយបានដាក់ឈ្មោះទៅជាចាងសេងតែក្រោយមកប្រជារាជចៅបានដឹងពីអត្តសញ្ញាណរបស់ទ្រង់ពួកគេបានស្អប់អ្នកទាំងពីរជាខ្លាំងម្ដាយនិងកូនត្រូវប្រជារាស្ត្រចៅជេរប្រមាថរាល់ពេលដែលចេញមកក្រៅហើយបានហៅអ៊ីងសេងថាកូនប្រុសដែលត្រូវគេបោះបង់ចោលដោយនគរឈិញអ៊ីងសេងក្នុងអំឡុងពេលមានអាយុ8ឆ្នាំដែលគាត់បានរស់នៅហានតាងរដ្ឋធានីនៃនគរចៅបរិយាកាសនៃសង្គ្រាមការស្រីឃ្លាននិងការស្អប់ខ្ពើមបានបង្ខូចទ្រង់ទ្រាយគំនិតវ័យក្មេងរបស់ទ្រង់តែទ្រង់ក៏បានស៊ូទ្រាំនឹងភាពអាម៉ាស់ដោយស្ងៀមស្ងាត់ក្នុងភាពលំបាករឿងទាំងនេះបានធ្វើឲ្យអ៊ីងសេងចាប់ដើមមានគំនិតគុំគួននិងបណ្ដោះគំនិតសងសឹកបន្ទាប់ពីការរៀបចំរបស់លីពូវ័យទីបំផុតអ៊ីងសេងបានត្រឡប់ទៅនគរឈិញវិញហើយការតស៊ូនយោបាយជាច្រើនទីបំផុតអ៊ីងសេងត្រូវបានតែងតាំងជារាជទូតនៅឆ្នាំ251មុនគ្រិស្តសករាជស្ថានភាពរបស់ទ្រង់បានផ្លាស់ប្ដូរយ៉ាងខ្លាំងនៅឆ្នាំនោះគាត់មានអាយុ9ឆ្នាំនៅគ្រិស្តសករាជឆ្នាំ247មុនគ្រិស្តសករាជព្រះបិតាឈិងជួងសៀងបានសោយទីវង្គតហើយព្រះអង្គម្ចាស់អ៊ីងសេងបានឡើងសោយរាជបន្តទ្រង់បានតែងតាំងលីពូវ័យជាឧបរាជក្នុងអង្គឡុងពេលដែលលីពូវ័យគ្រប់គ្រងរដ្ឋាភិបាលនគរឈិងបានយកឈ្នះការប្រយុទ្ធជាមួយនគរផ្សេងៗជាញឹកញាប់ហើយបានអនុវត្តវិធានការអភិវឌ្ឍសេដ្ឋកិច្ចក្នុងស្រុកជាបន្តបន្ទាប់អំណាចជាតិរបស់នគរឈិញកាន់តែរឹងមាំពីមួយថ្ងៃទៅមួយថ្ងៃដោយបានចាក់គ្រឹះសម្រាប់ការបង្រួបបង្រួមនៃប្រទេសចិនលើពីនេះទៅទៀតលីពូវ័យក៏បានជួយយិញសេងលុបបំបាត់ការគំរាមកំហែងផ្នែកនយោបាយជាច្រើនរួមទាំងប្អូនប្រុសរបស់គាត់តែមួយគត់គឺអ៊ីងចៅផងដែរដើម្បីឲ្យឈិញស៊ីហួងមានយុទ្ធសាស្ត្រក្នុងការគ្រប់គ្រងនគរនិងនាំមកនូវសន្តិភាពដល់ពិភពលោកលីពូវ័យបានរៀបចំសិស្សរបស់គាត់ដើម្បីចងក្រងគម្ពីររបស់នគរលូមានចំណងជើងថានីតិខិរដូវនិងសន្តិរដូវដែលនិយាយអំពីនយោបាយសិភៅនេះមានសារៈសំខាន់ណាស់ក្នុងការបង្រួបបង្រួមនៃពិភពលោកដើម្បីបង្កើតរបបសក្តិភូមិហើយបានផ្ដល់ការណែនាំសម្រាប់ការអនុវត្តនយោបាយរបស់ឈិញស៊ីហួងនៅពេលដែលលីពូវ័យឡើងកាន់អំណាចដំបូងអ៊ីងសេងនៅក្មេងនៅឡើយហើយព្រះមេដារបស់ទ្រង់បានមានទំនាក់ទំនងស្នេហាជាមួយឡាវអាយប៉ុន្មានឆ្នាំក្រោយមកលីពូវ័យឃើញថាអ៊ីងសេងចេះគិតនិងចេះសម្រេចចិត្តបានដូច្នេះគាត់បានដកខ្លួនចេញពីរឿងនយោបាយ
เรื่องได้มนุษย์มันดอกคือเล่าอ้ายเมียนโกนลุยเลียปีเนี่ยจมวยมิจฉาสตรีชาวจือดาวสาตุ้มเนตุ้มนงลุยเลียนี่ทเวอ้อยอำนาจรูปบ่เล่าอ้ายกันตะคลังหลังคลังหลังทเวอ้อยอบราชลีปูไว้กันตะเมียนรำมันสบายจนหายจังโรอากาศดำใบกุญจัดเล่าอ้ายโดยฉะนั้นกอดบานเป็นจุนนามันเนี่ยติดจัดประกันเล่าอ้ายดะคลายมันล้อมถาเมียนตุ้มเนตุ้มนงสนายหาจมวยมิจฉาสตรีกลายปีให้การนี่ดังดอลอินเซนเล่าอายกับบานคราวบ้าบ่าสตัดชิงบานประยับประยาตะการครองยงดามใบบังกราบกาบ้าบ่าดับตอลหายบานสำลับมองโอนปลอกเปียกันดาปีเนรบกวาดได้ใดกวาดตอลหายกับบานสำลับจัดคมมาได้บังการรบกวาดในครองยงอุปติเวหันนี่บานปองเริงจรดโคเขารบกวาดบันทายตีนในฉน้ำปีร้อยสามสิบปรมใบมุนคริสกรายพระองค์มาจากอินเซนได้มีอายุมาเพย์ปีฉน้ำบานทั่วพิธีลางกรงรีดเป็นไหวขนงฤทธิ์ในยองหายจับดามครุบกรงกิจการนกโกดได้ตัวตรงบานกำจัดโอปราลีปูไหวหนังเน็บเซนตีนหายแต่งตั้งลีสื่อจีโอปราหนังอุยลาวจีเมตอมดาวจุ่มลุยปีปุ่เกตังปีตรงกับบานปราจิตศาสตร์รบจางอีบังการตุ้มและตุ้มนงจีมวยนกโกชงายหายกงจัดนโกจิตมาดองมุยมาดองมุยจับปีชนำปีโรยสามมุนคริสกรายดอลชนำปีโรยมาเพยมุยมุนคริสกรายนโกชิงบานมันพลิกพลายนโกแตงประมุยจีบันตอบันตอบหานจ้าวอุยชูยีนหนึ่งชีนักประจุดสามสิบประมุนประวัติศาสตรงบานบุ๋มเป็นบุปผาให้ดอกอจารในกาบงรูปบงรวมประเทศจันชิงซีห่วงชื่อเจธาการรวมจำนายรบตรงปราศาจิงอัตรีแตงประใบพระองค์จิกสัตติมวยขนมประวัติศาสตร์จันได้ปรางี้จิอัตรีโดยฉะนั้นตรงบานหาพระองค์อังธาอัตรีติมวยหรือพิซาจันธาสี่ห่วงตีพระองค์ก่อจิอัตรีได้อุสาบจียืมบำเพ็ญตุนตีฮอดเนยจีริงรอดไงนั่งขัดขำทเวกาดักมีนกาตะอุนตาไอกำหนดตราประวัติศาสตร์บานก็ตราธาไว้ไว้ครุ่งโลกมันท่าโตดูทมยังนาเต้กูเตาสมรักดาวประชาอัตรีตอลพระองค์ไทม์ตังคลังไอกษาได้การนุสเซเลบันเตอร์ฤษัยขยมจำมันเซจบาเต้ทาวีตุ่มเงินมาร้อยมาเพย์กิโลหรือมาร้อยห้าสิบกิโลได้ตรงเตาดอสไรขนุงมวยไงหายบัดตรงมันไอดอสไรจอบเต้ตรงมันสมระหรือตุ่มลอยตรงบานบรรทออนุวัตโกนิโยบายฉบับสร้างอย่างปุ่งเริงรบบดิจิณิยมทเวอเอาโจกสอยอำนาจอภิจุนจ่าเลิกดงการปุ่อภิจุนได้คราวหลังตามด้วยเจ้าคุณสมบัติโยธีลบบำบัดรบบสักกระเดผุ่มนั่งบงการประปอนสระในกุมรัฐมูลฐานดามใบบงรูปบงรูปอำนาจรบบก่อนชิงซีห่วงกบานอนุวัตโกนโยบายชื่อบรรทมตอบพิจารณ์คือการบงรูปบงรูปพิสารูปไปบันนั่งตุ้มงนวิธีนาการนี้นี่กาก่อสร้างมหากรรมภัยกาบังคับอัพลาตีลุมเนอประเทศนโกเตงประมวยดำใบปุ่งเริงประชีเรียนังจนซีเวิลมันเอาคราวกลางบ้าบ่าวประชังหนึ่งตรงกาเริ่มโอ้อวดพิจนซีเวิลตุเตงนโกหายดักจุนๆแต่สินจางก่อนบันสร้างสร้างมหากรรมภัยในพี่ข้างเชิงดำใบกาปีปุ่งซีนูสินใจโยนโกป้ายีในพี่ข้างตะบงหายบันบังการดมบันได้ตะตัวบันพิการสินใจเตยจีสระนังกรองเซ็งเซ็งขนงอมลงเปสมัยชิงซีห่วงจะบับรุมตอนมีพิบตั้งรังจะคลั่งมนุษย์มเนะมีนโตเตยประหาชีวิตตั้งครูสาขณะเปนุมันเตยล้อบานตรมบัดเพนิบัดระชีมันเห็นดอกดมบ่มีนดอกตรงขณะอามาจ้าวกาวแต่งใจสาวปิกากรุบกรองรูปบอตรงนี่บานบังการปะยากาในโยบายดอกขมังเงินนังกูอัดภัยคลายขนงริจวงชิงป้าปอลดอกอนุกรดนังทั่วเอาโคตรกากรุกรงยุนกาตุ้มเนตุ้มนงนังกาไก่ดมเริ่มมันละอ่อบานทั่วเอาอำนาจกรุกรงรูปบอนโกจกเศร้าบําเพ็ญเลอประชีเรียจมวยนังอภิบาเกิดดอกโคเขือบานอังรวนมูลฐานกรึ่งในกากรุกรงรูปบอดีจวงชิงแต่อ้อนี่บานปนเลื่อนกาดูระลมในรีจวงชิงจับตังปีกุมนายตำรงรบสร้างยางเหมาโนโกชิงบานอนวัตโกนโยบายบำบัดเสร็จประชีเรียสร้างยางชื่อถาวีนังงี้สรุคลุงกากรุกรงประสันบาประชีเรียลงงคลายโดยนี่มนุษย์มันกู้เตาอบรมอคลาชีมนุษย์ฉลาดนุเตโลกบานเต้าสู้มาแต่ถา
โปรเตสกูแต่ดาวเลวิสัยกสิกรรมนั่งซึ่งครีมดาวมันจำบัตรกาคุ้มนับซิเพิลสลทอดนตรีนังกาอบรมสลทอลายก่อนบันจัดตุกวัฒนพิบในประวัติศาสตร์การจุ่มราในวัฏถัวจุ่มในดังสลทอบเซมเซนได้ทั่วอันนุทั่วตามอาจบังก่อจิกรุธนาเชียนดอมเมียนกาบาบ่าวดาวโดยจะนึงสัตว์กันดอเลริงกายรูปบอมนุเตอร์ตายกำจันนู้ฉน้ำปีโรดับใบมุนคริสกรายอุปรายลีสือบานโตสู้มาแต่ห้ามปราณมนุปิกาปราปราจุ่มในดังปีโบราณเมาบังกัดมุนโคจนโกชินซีห่วงบานแต่ตัวโยกาเลิกลางรบกวนหนังบ้านมันจีอัดดดกำหนดตราประวัติศาสตร์ในนกบเซนเซนกล่าวปีนกโกชิงเนื้อหนาฮินเย่อมปีกุมนาบหนังซิเพอร์เตรมิเอนโตกาปรนบัตแบบนี้อำเภอประไลปุยสะได้เหมือนเม็ดชิกะในในสมัยโบราณกาเรียนสดไอกจุนตรบานห้ามขอดหายเนื้อจ้องเรียนฉบับเตร์ตายโยมันเตรจิกรูบังเรียนบรรทบพิชิงซีห่วงบานตะตัวกาบงรูมรวมนโยบายตรงเมียนมัวตะนักผีจมพวกลุนไอจิคลังกวาดบานทั่วดำนาจุ่มเวงตึกใดดำใบบังหันผีรงเรืองระบาดตรงดอกประชีเรียในนกโก้แตงประมวยนังบานเลิกกุมปูอมนายในอนาจชิงดาวมันเกิดปีตกลงบาปในไร้วัตถุระบาดประชีเรียกวาดบานสร้างวิมีนทมจิจารดำใบบรรทบผีบริจีขนุนชีวิตระบาดกวาดระหดดอกสลับตรงบานสร้างสองพโนลีสารดอกทมมวยสำหรับคลุนไอเปสลับเลิกปีนี้จะติดสวายโดทนำอมตะยิ่งเสียงบานจำนายทรัพย์สมบัติจังจรานสันทึกสันทอมดามใบเป็นจุนมนุษย์เตโรทนำอมตะเนื้อฉน้ำปีร้อยดับปีมุนคริสกรายบุราปีเนจมัวสู้หัวสังนังลีเสียงมันไอสวายโดทนำอมตะบ้านหายคลายเตโรดักต้นกรรมปุเกโกบานรุดเกคลุนหายบันจุนมนุษย์ตัวเซิร์ฟสู่ตามโรเกปุมันเตยตั้งหนุบันสู้จำลายเนปไพร์เนื้อซีนยางมันเตยตั้งหนุดาวมันเป็นจัดจมูกเนปไพร์ตั้งอ้อนุผ่องปุเกบันจับเนปไพร์ตั้งหนุสู้จำลายจำนายไอเนปไพร์ตั้งหนุบันเจ้าประกันคณิตุวิ่งตะหมอกดำใบกาปีคลุนจิลตะพอมนุษย์จียงบุญรอยหกสิบเนปบันจอบเปียกปอนเตยบันกัดโตปลาจีวันในกรงซีนยางเรื่องตั้งปีนี้บานรู้มันโจขณีเตจิกาดัตสิเพอร์สำหรับเนปรายปริจบทบองรบตรงชมวฟูสู่ตระบานเป็นจุนทุพีกังเจิงดามใบเมื่อกาเขาเตาเลิกกองตอบได้ซาแต่ตรงบานนายน้องเปลือบใบดามันเอาไปปรดอำเภอแบบนี้กาดัตสิเพอร์รบชิงซีห่วงนังกาจับเนปรายในกรุงฉน้ำปีร้อยดับใบมุนคริสกรายนังฉน้ำปีร้อยดับปีมุนคริสกรายกู้จิปรตกาดัตสำคัญมวยขนมประวัติศาสตร์จันโบราณยังอาจเคยถ้าวีมันเม้นชื่อเรื่องใจดอนนุเต้เป็นตายชื่อรถพรในการประชังจอบหลอบระบอบริจวงชิงจมปูกกมนามซีเผอสลทอดนตรีหนังกาอบรมสลทอกาคิปสังกัดเนปไพร์หนังกาอนุวัตโกนโยบายบุบัตสิเรียสพีวดได้ปราวครุ่งสังครีมเตอร์รบโอหายอาวุธมโนคุ้มวิชีบันสัดขนมกันดับใดระบอบชิงซีห่วงอย่างเริงมอมอย่างน่าเหม็นจักรภพชิงอาจรู้เรียนมีชีวิตบานอยู่ได้หรือเต้กาดดซิเพอร์นังกายี่ยี่เลื่อนเนปไพร์ก็จะกากรุบกรองดอกเม่งใช่ตัวอย่างน่าก็ดาวประมุ่ยฉน้ำบรรทออปิกาดดซิเพอร์นังใบฉน้ำบรรทออปิกาเศร้าที่มุกดรบชิงซีห่วงคือในฉน้ำปีร้อยเปลมุนคริสกรายรีจวงชิงบานวินเน่ดาวชิงเซิงอู่กวางลิวปางซิงอีได้ปุ่เกสแต่เนี่ยมิ้นจุ่มในดังหรือหายทานเนี่ยปลายจะรักรบชิงซีห่วงปลายตุ้ยสลัดเปลางกรอรีตรงถลอบจิ้มนุฉลาดเชื่อไหวมิ้นสมัติพิมนโยบายหนังปุ่กายโยธีปุ่นแต่บ่ายชิลงงมันอาเปิลหนังตุกลุ่มบ่ารบปิชีเลียเนื้อเลือดได้มาขางกวาดสกอมนุช่างจุ่มาหายอาเชื่อเรือเต็มกระสอบสำหรับกาปราปรายางวิ่งติดกอดกู้ชีมนุษย์เข่าเข่าได้จัดตุกชีวิตมนุษย์โดยเฉียขมีนวัยสอบกอดดังยังจะมาถ่าตู้ใบจีกอดจะอัตรีก็ได้ก็กอดเต่าแต่สาวทีมกดจีเรียท่าแหดโดยฉนหายกอดบานสร้างสองใจได้จีมุนดำใบรีบจอมแต่ก็ได้ชีวิตจงกล่าวอีรบกอนครองนิ่มจะอัตรีขนมประวัติศาสตร์ในสังคมสักกระเดพุ่มรบประเทศจันทร์ชิงซีห่วงกูจะแนะนโยบายดำเนินคุณสมบัติอจามเนี่ยหายการอนุวัตนโยบายรบกวนมีอัตโปยังคลังเตลเลอร์การอภิวัตประวัติศาสตร์ในเปิดชิงซีห่วงจิสตัดชิง
กอดเตาบานเกสซาจุ่มปูกาสมราจัดพิบคลาหันปรัชญาหนังพิบเชื่อไว้ระบอบตรงบรรทบปีกาบังรูปบังรวมประเทศจันทวัยตบแต่ตรงมิ้นเนี่ยสาหายขนมนโยบายก็ดาวก็ตรงจะอัตริได้อุซาบชียิมจิสดัดได้มีนจะรักสโลดโบนสำคัญจึงในติดชิงซีหงบ้านเป็นจับระบบสักกระเดภูมิระบอบริจวงเจอหายบังการอาณาจักรกันดามวยได้ชี้อัตริกรุบกรงกุมปูลกาบังการอาณาจักรนี้บ้านรวมจำนายจังถมโครงการอภิวัตประจีจีดจันเรื่องตีมวยกาบังรูปมึงรวมประเทศจีเลิกดำบงวิบานดักรอบคันมูลฐานเลือกตึกได้ดอทมระบบประเทศจันสมัยตุ้มเนิบหายกบานบังการกุมรู้จีมูลฐานสำหรับประเทศจันสมัยตุ้มเนิบดำใบคลาจีมห้ามนายปิภพโลกตีปีวิคือจีกาบังรูปมึงรวมจีประปอนวิบานบังการประปอนนโยบายทำไมสลางขนมประวัติศาสตร์จันโปคือกาบังรูปมึงรวมรัฐบาลกันดามมีนายุกาจึงปีปอนชนะมกเฮยหายจีมูลฐานสำหรับกาบันต่อในประจีจีจันในเป็ดและชิงซีหงประกาศคลุนจะอัตรีกอดบานอุดถาหรือจะวงชิงอาจบรรทออบานรอบเมินจุ่มนอนหาจักพบชิงนังมันเตรบานบ่มพลายเลยบรรทายเอาไว้ได้กู้ไอ้หัวจัดนุคือถากรอนแต่ใบชนามบรรทออปิกาสลับรบชิงซีหงจักพบดำเมียนอัตโปรเป็นนี่เตรบ่มพลายดาวเนะประช่างในจักพบชิงกาการหลังในการทะเลจอดในริจวงชิงบานคลายจีกินเจาะในประวัติศาสตร์ได้ทั่วเอาเนี่ยครุบโครงริจวงเตอร์เกินนังโยวีจีกินเจาะจำฉลอกก้นวิบัติระบอกล้วนข้างคราวนี้จีสับวัจนาธิบายนังปีบัญชันเชียงขนมประวัติศาสตร์ได้กัดตราขนมประวัติศาสตร์ระบอกจักรภพชิงตีมวยตุ้มเล่งกุมรอมีในถาเรศาตุกตุ้มเล่งกุมรอหายร้องจำลุกนังน้ำลายปูจีเรย์วิตรบาลเก็บปราปีนิพริบทีบสำหรับกาโรลุยได้ปึงไปเลยจุ่มเนียงหรือวัทบพลายพลายมูจุ่มนวลที่ปีในเย่ทักดันจีเสวิมินในจงอลตะการสัตกดันหายในเย่ถาวิจีเสตเวนวิจีปีพริบทีบสำหรับกาโยจรอมและเจตนาเขารู้เตอร์ในครุ่งกมลตราประวัติศาสตร์ระบาดชิงซีหวงอามาตชาวกายจังดันดาวมนาจปนแตกคลายถามันเตรียมเซ็งมันสับกรอดโดยฉนะดมบงกอดบานดั้งเตี้ยดำใบสาระบองโดยฉนะกบานน้อมสัตกดันมือกบาดถวายพระเจ้าอัตริตีปีหอยตู้พระองค์ฐานในจีเสอัตริตีปีเงยมหายในเยตุกันอุปราชทาโครุตรอุปราชบานชลอยถาวิจิกดันชาวกายบานสู้เติมมันเตรียมจุ่มเวงกอดปุเกบานในเยถาวิจิเสอาคลาติดก้อนในเยธาจิกดันชาวกาบานสำหรับหนึ่งทั่วบาปมนตรีได้ในเยธาวีจิกดันจับปีเป้นุ่มเมาปุ่มมนตรีตั้งออกจับดาวคล้ายยมนายรบบ่อชาวกาที่ใบมังเชียงนูยมเนื้อมหากรรมภัยโยงตามเปรนิตีนนเป้ได้ชิงซิวหงกุมปงสร้างซองมหากรรมภัยกุมหลังปุลกรรมดอกจันเลลุกใบไงบนโต๊ะปีพิธีมโกการบบ่อยุบจนมันแหน่ชมุธาฝางซีเลียงหนึ่งเมนจิงหนูก้นกุมหล่อเตระบานบังคอมจัดตะโกสางมหากุมภัยมันยู่ปนหมานกอดบานสลับดิสาก้าอัดเคลียนตระเจนหนึ่งออกกำลังหายจะอังรบบกอดบานกอบนึกกล่าวมหากุมภัยเมนจิงหนูเปียอาเลิกขนองบานฉลองกัดการลงบาดจิจรันหายทัวดมนายรอบปอนโจยดามใบสวายดบใดรบบเนียงหายมาดอมมหากุมภัยปนแต่ไว้แดนเลี้ยงตัวบานดมนังดอกเรียมกล่อมคือได้รบเนียงบานสลับเนียงบานยมอริยะเปใบยุบใบไงภายในมหากรรมภัยบานดูรุ่มหายร่างกายรบฝังซีเลียงบานลิตรดังลางเมนจิงหนูบานยศสอบได้รบคลุนตะกอบหายคลุนบานลดจุดสมดได้ได้อาสังคมเรื่องเมนจิงหนูจมในมหากรรมภัยบานบังกอบนักกลุ่มมอนตรายรบมนุษย์ธนาตีบรอบลิ้นเนี่ยได้เติร์บังคอมเอาทั่วกาจังลำบากหายครูซารบปุเกเตอร์บอมพลายประปุ่นนังโกนเตอร์ใบบักเนียเรื่องนี้จังเป็นเจ้าพิการจิจวนรบอมนายสักก็ได้ผุ่มผิดเพยคลายนังกามันกึดกู้ดอกประจีเรียบาทสมอคุณสำหรับกาจุ่มนายเปเวลีดมิลำไหลประวัติรบอัตริชิงซีหงพี่หมวยสมเป็นจับตะเตรมแหล่สุขคำถาจูบบองโอนในวิดีโอเพียปี